안녕하십니까. 곰맨TV2 놀자의 재미쳐입니다. 이건 절대 광고 아니고요. 오늘은 동생라면 형님 먼저 아우 먼저 형님 먼저 아우 먼저라는 예전에 옛날에 CM송이 있었죠. 농심 60년 맞이해서 나온 것 같아요. 하여튼 이 라면을 끓여서 맛있게 먹어보려고 합니다. 촬영이 여기까지. 60초에 뵙겠습니다. 스팸. 아, 근데 씨발 돈이야. 저기다. 안녕하세요. 곰맨TV 2 놀자의 재미쳐입니다. 오늘은 이라면인데요. 하여튼 뭐 광고는 아니지만요. 동심이 60주년 기념으로 나왔네요. 예전에 저 어렸을 때 형님 먼저 아우 먼저 그런 시에서 있었는데 바로 그 라면이거든요. 라면에는 뭐가 들어간다? 햄. 무슨 햄인지 아시죠? 아이고, 으깨져 버리네요. 하여튼 요거는 자기 취향에 따라서 넣어도 되고 안 넣어도 되고 본인 마음이에요. 이제 물을 끓일 거예요. 그 라면은 미리 하여튼 냄비 좀 바꿔야 되겠네요. 왜냐면 라면이 동그란 게 아니라 네모내서 하여튼
가위로 잘랐어. 얘는 면발이 둥근해요. 신라면처럼. 다행이네요. 형님 먼저, 아우 먼저, 형님 먼저, 아우 먼저. 수프가 3가지나 되네요. 오가. 면과 함께 먼저 넣어주세요. 써있네요. 프레이크. 이거 뭐야? 풍미 가득 홀짝구만. 아무튼 수프가 3가지나 되네요. 저도 이거 처음 먹는 거라서 잘 몰랐는데 수프가 3개나 되네요. 3개씩이나. 대부분 분들이 수프를 먼저 넣고 끓이더라고요. 근데 저는 원래 라면을 먼저 넣고 끓이는데, 하여튼 이렇게 준비는 돼 있습니다요. 일단은 여기까지. 지금부터 본격적으로 라면을 끓여볼까 해요. 일단은 스프를 하나 넣었어요. 왜냐면 이거 건더기. 오늘은 내 스타일이 아니라 다른 사람 스타일대로. 원래 저는 라면 넣고 나서 나중에 넣는데 오늘은 거꾸로 합니다. 예. 넣고 썰이, 그 다음에 라면 넣고 썰이. 그 뚜껑을 닫아주고 썰이. 항상 음식 조리를 했을 때는요, 자리를 뜨면은 안 됩니다요. 위험해요. 졸이는 게 아니라 불을 세 키워야지. 왜 졸이고 있는 거요? 지가 말입니다. 저가 요리 초보자는 아닙니다요. 요새 요리 내가 잘 안 해서 그렇지. 웬만한 요리사 빰칩니다. 이런 식으로. 그 뚜껑을 덮어주는 게 그나마 좀 있는데 좋을 겁니다. 다들 아시겠지만 면을 들었다 놨다 하면은 차가운 공기와 뜨거운 공기가 뜨거운 공기는 아니죠. 뜨거운 물과 이렇게 만나면 뜨거운 공기, 차가운 공기와 뜨거운 이렇게 해서 면발이 쫄깃쫄깃해져요. 그렇다고 너무 많이 들썩들썩 해주지 마세요. 어디 있다 싶으면 불을 줄여주시는 게 좋아요. 불을 끄고 썰이 왜냐면요, 딴 거 준비해다가 보니까 항상 면발이 다 불어 터져가지고 썰이 국물이 다 쫄아가지고 바다가리가 그렇더라고요. 그래서 오늘 제대로 하려고 합니다. 제대로.
건더기 건져내서 죄송한 말이지만요, 제가 고등학교 때부터 밥을 해 먹었습니다요. 1900 하고도 87년부터 밥을 해 먹었어요. 왜냐면은 어머니가 일찍 갑자기는 아니고 지병으로 돌아가셔서 제가 밥을 해 먹었습니다. 왜냐면 저희 누님은 시집을 가고 해서 집에 남자 2명, 아버지와 저는 항상 밥을 맛있게 해 먹었답니다. 일단은 이렇게 해놓고 소리 해면 이따가 뜨거운 데다 넣어놓고 다시 한번 데필 거예요. 일단은 여기까지. 안녕하십니까, 공맨TV 또 놀자의 재미철입니다. 오늘의 점심 이거요. 이렇게 라면, 형님 먼저 아우 먼저, 형님 먼저 아우 먼저라는 라면. 현재 시간이 이래요. 요래요. 하여튼 여기까지. 지금부터 시작입니다. 뭐가 시작이냐면 지금부터 제대로 본격적으로 라면을 먹어볼게요. 깨요 하니까 뭔 생각이 나느냐. 여기 깨가 들어있어요. 그래서 깨요 하는 겁니다. 하여튼 맛있게 먹겠고요. 제대로 요리를 했습니다. 분식점처럼. 농신라면. 회사 이름이 아니고요. 이 라면 이름이 농신라면인데요. 광고 아니고요. 저 꼬맹이 어렸을 때 형님 먼저 아우 먼저 형님 먼저. 이제 코미디언 구봉선 선생님이 했었죠. 별소리 다 해. 하여튼 말이 많아. 많이 먹겠습니다. 뭐니 라면에는 김치가 최고예요. 딴 거 다 필요 없어. 김치하고 깍두기면 돼. 거기다 깍두기도 필요 없어. 이만큼 오세요. 응? 그거 엎드려. 너 출연 좀 해달래잖아, 사람들이. 응? 거기 딱 있어. 척구준 출연 많이 시켜주세요 하잖아. 거기 딱 있으란 말이야. 밥상에서 이거 올리는 건 좀 그렇죠. 그렇고 말고 진짜로. 면발은 산 대신 국물은 식었네요. 아.
요새 저의 미라클 두산 베어스가 왜 그럴까요? 야구를 보면서 스트레스를 풀어야 되는데, 에레, 핫딱지를 나게 만들면 어쩌라는 겁니까? 속상해. 무지무지 속상해. 선수들도, 감독, 코치도 속상하겠지만, 팬들도 무지무지하게 열받습니다. 또 특히 현장에 야구장 가신 분들은 추운데, 엄청 추울 텐데, 얼마나, 뿔이 나는 거예요, 뿔이. 그래도 1점 냈네요. 3회 말에 전수를 하나 뽑았네요. 정수빈 선수가 때려서 뜬공이요? 뜬공으로 희생타가 됐네요. 고맙다, 수빈아. 나의 후배님, 수빈아. 진짜 그 두산 베어스 정수빈 선수는 저희 초등학교 신곡 초등학교, 세리동에 있는 신곡 초등학교 후배입니다. 저가 거기 22회 졸업생이에요. 진짜로입니다. 말 그만해야지. 면 다 뿔겠네. 지금부터 빨리 먹을게요. 말 안 하고. 그죠. 저가 원하는 밥이 나왔습니다. 그러니까 아까 그 라면 저 봉투에 보니까 동시미나는 라면이 1979년부터 라면을 생산했나 봐요. 그래서 올해 딱 60년 됐나 봐요. 그래서 60년 기념으로 이 농심 라면 형님 먼저 아우 먼저 형님 먼저 아우 먼저 이거 그 라면이 나온 것 같아요. 기념으로 60년 기념으로. 이거 광고 아니고요. 회사 홍보하는 거 아닙니다. 뭐 한때는 저 그쪽 라면은 아니라 그쪽 계통에 있었지만 여기까지 길게 얘기하면 다쳐. 죄송합니다. 자꾸 트림이 나왔어. 죄송합니다.
예, 밥을 뜯어 먹냐면요. 굳으면 또 설거지가 또 쉽지가 않아요. 하여튼 요새 제가 컨디션이에요. 하여튼 몸이 상당히 많이 안 좋아요. 감기약은 다 먹었지만 아직까지는 감기가 그렇게 떨어진 거 다 끊어진 건 아닌 것 같습니다. 여전히 말이 많아. 죄송합니다. 밥이나 먹어볼게요. 감사합니다. 아이고. 우리의 두산 베어스 참 요새 개방이 딱 일주일째, 저 20일 날 했으니까 딱 일주일째라 치고요. 하고 공격은 길게, 수비는 짧게 해야 되는데 말이죠. 거꾸로 수비는 길게 농 공격은 쇼폼이에요. 쇼폼. 이건 아니잖아요. 이건 아닌데 그래서 제가 마음이 많이 아파요. KBO 40주년인데 잠실 야구에서 받은 티. 저기 스트레스요. 워낙 저가 성격이 예민하고 그 연예인보다도 그는 기질이 있어. 예술적 기질이 있는데 스트레스 받아서 못 살겠네요. 무슨 야구를 한 번을 제대로 이기지 못하니. 제 원진이 또 왜 저러는 거요? 와, 국물 맛이. 국물 진짜 예술이네. 따봉. 와. 밥을 많이 먹고 야구를 또 저기 영상 또 찍고 해야 되겠지요.
와, 진짜 막히네, 진짜. 오. 국물이 끝내주네요. 뚫리네, 뚫려. 오늘 영상은 여기까지 마치겠습니다. 뿅, 뿅. 여러분 사랑합니다. 구독과 좋아요, 알람은 저에게 상당한 힘이 됩니다. 많이 많이 부탁해요. 트림이. 다시 한번. 많이 많이 부탁해요. 안녕히 계십시오. 쉬서. 바이바이, 바이바이, 야야야야, 야야야, 야야야야야야. 니모카나 한 방에 좀 가자.